నిన్ను తక్కువగా చేసిన వాళ్ళకి ఆన్సర్ ఇవ్వాలనిపిస్తుందా? ఈ ఒక్క మాట నీ లైఫ్ని మార్చేస్తుంది. ఓటమి అనిపిస్తుందా? అయితే నిజం విను. ఈరోజు మనం చెప్పుకునే కథ నిన్ను నువ్వు నమ్ము. ఒక చిన్న గ్రామంలో రాహుల్ అనే బాలుడు ఉండేవాడు. అతనికి చిన్నప్పటి నుంచి డ్రాయింగ్ అంటే ప్రాణం. పుస్తకాల మీద, గోడల మీద, నేల మీద ఎక్కడైనా అతను చిత్రాలు గీయడమే. కానీ స్కూల్లో అతని డ్రాయింగ్స్ చూసి అందరూ నవ్వేవారు. ఇదేంటి, ఇలా కూడా ఎవరు గీయరు, నువ్వు ఆర్టిస్ట్ అవుతావా? అవి చిన్న మాటలు కాదు, అవి అతని మనసులో గాయాల్లా మిగిలిపోయాయి. రోజులు గడిచాయి. ఆ నవ్వులు అతనికి భయంగా మారాయి. ఒకరోజు అతను డ్రాయింగ్ బుక్ తీసుకొని చూసి నెమ్మదిగా మూసేసేవాడు. ఇది నా వల్ల కాదు అని అనుకున్నాడు. ఆ రోజు నుంచి అతను డ్రాయింగ్ పూర్తిగా ఆపేశాడు. ఒక రాత్రి అతను ఒంటరిగా కూర్చొని ఉన్నాడు. అప్పుడే అతని స్కూల్ టీచర్ అతన్ని గమనించాడు. రాహుల్, నువ్వు ఈ మధ్య డ్రాయింగ్ ఎందుకు వేయడం లేదు? రాహుల్ కళ్ళల్లో నీళ్లు వచ్చాయి. సార్, అందరూ నన్ను నవ్వుతున్నారు, నేను బాగా గీయలేను అని. టీచర్ కొంచెం సైలెంట్గా చూసి చిన్నగా, రాహుల్, ఒక ప్రశ్న అడుగుతాను. నువ్వు మొదటిసారి నడవడానికి ప్రయత్నించినప్పుడు పడిపోయావా? అవును సార్. అప్పుడు నడవడం మానేశావా? లేదు. అలానే డ్రాయింగ్ కూడా మొదట్లో తప్పులు ఉంటాయి, కానీ ప్రయత్నం ఆపేస్తే నువ్వు ఎప్పటికీ నేర్చుకోలేవు. ఆ మాటలు అతని మనసులో బలంగా నాటుకుపోయాయి. ప్రపంచం నిన్ను నమ్మాలంటే ముందు నువ్వు నిన్ను నమ్మాలి. ఆ రోజు నుంచి రాహుల్ మళ్ళీ డ్రాయింగ్ మొదలుపెట్టాడు. మొదట్లో అదే తప్పులు, మళ్ళీ నవ్వులు. కానీ ఈసారి అతను ఆగలేదు. రాత్రుళ్ళు కూడా లైట్ వేసుకొని ప్రాక్టీస్ చేశాడు. కొత్త టెక్నిక్స్ నేర్చుకున్నాడు. రోజు రోజుకి డ్రాయింగ్ని చిన్న మార్పులు పెద్ద ఇంప్రూవ్మెంట్గా మారాయి. కొన్ని సంవత్సరాల తర్వాత ఒక పెద్ద ఆర్టిస్ట్ ఎగ్జిబిషన్లో అతని పెయింటింగ్స్ పెట్టారు. అందరూ ఆశ్చర్యపోయారు. ఇంత బాగా ఎవరు గీశారు? అక్కడ నిలబడి ఉన్నాడు రాహుల్, అదే బాలుడు. ఒకప్పుడు అందరూ నవ్విన ఆ బాలుడే. ఇప్పుడు వాళ్ళే వచ్చి, సూపర్ రా, నువ్వు నిజంగా గొప్ప ఆర్టిస్ట్ అని చెప్పడం మొదలుపెట్టారు. రాహుల్ చిన్నగా నవ్వుకున్నాడు. ఎందుకంటే అతనికి ఇప్పుడు తెలుసు, వాళ్ళు మారలేదు, అతనే మారాడు. నిన్ను నువ్వు నమ్మితే ప్రపంచం నిన్ను ఆపలేదు. నవ్విన వాళ్ళు కూడా ఒకరోజు క్లాప్ కొడతారు. నీ మీద డౌట్ పెడితే ఎవ్వరూ నమ్మరు. సక్సెస్కి మొదటి స్టెప్ సెల్ఫ్ కాన్ఫిడెన్స్.